ވަރަށް ގިނަ ބަޔަކު ނޫން، އެހެނަސް ވަރަށް މަދު ބަޔަކު މި ސުވާލު ކޮށްލާ ކަމެއް. ބަނޑުހައިވުމަކީ، އެހާ ބޮޑަށް ބަނޑުހައިވުމަކީ ސިއްހަތަށް ގެއްލުން ވެދާނެ ކަމެކޭ. ކޮބާތޯ ދެން ވާހަކައަކީ ހަމަ އެއްވެސް އެއްޗެއް އަރުތެރެއަށް ނުލާ މިހެން ތިބުމުގެ ހަމަ އެހާ ބޮޑު މަޤްޞަދެއްގެ ތޯއޭ ހަމަ އެ މި ތިބެނީ ހަމަ. މީގަ މި އަޅުގަނޑުމެން ފުރަތަމަ ޔަޤީން ކުރަން ޖެހޭ ކަމަކީ، ރައްބުލް ޢާލަމީން އަޅުގަނޑުމެން ހައްދަވާ ގެންގުޅުއްވާ މަތިވެރި އިލާހު ކަމެއް އަޅުގަނޑުމެންނަށް ޝަރުޢު ކުރައްވާފިއްޔާ އޭގަ ގެއްލުމެއް ނުހުންނާނެކަން. އެ އަޅުގަނޑުމެން އިސްލާމެއްގެ ހައިސިއްޔަތުން ފުރަތަމަ ޤަބޫލު ކުރަން ޖެހޭ ޤަބޫލު ކުރުމެއް. އެއާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ ޝައްކެއް އަޅުގަނޑުމެންގެ ހިތުގަ އޮވެގެން ނުވާނެ. އެއީ ﷲ ކަމަކަށް ކުރަން އެކަލާނގެ އަޅުގަނޑުމެން އުފެއްދެވި. އެކަލާނގެ އަޅުގަނޑުމެން އިންސާނާގެ ހަށިގަނޑުގެ ތެރޭގަ ކަންކަމަށް ބޭނުންވާ ވަރާ، އަޅުގަނޑުމެން އިންސާނުންނަށް ކެތްކުރެވޭނެ މިންވަރާ މި ހުރިހާ ކަމެއް އެ މަތިވެރި އިލާހު ދެނެވޮޑިގެންވޭ. އެހެންމަ އެ މަތިވެރި އިލާހުގެ ޙަޟްރަތުން ކަމެއް ފަރުޟުވެގެން އަންނައިރު އަޅުގަނޑުމެން ޔަގީން ކުރަންޖެހޭ ފުރަތަމަ ކަމަކީ، އަޅުގަނޑުމެން އެ އެކަލާނގެ ފަރުޟު ކުރައްވާފަ މިވާ ރޯދަޔަށް ތިބެގެން އަޅުގަނޑުމެންނަކަށް ގެއްލުމެއް ނުލިބޭނެކަން. އެހެންވީމަ، ފަހަރެއްގަ ބަލި މީހަކު ހުރެދާނެ، އެ މީހާއަށް އެ އޮތީ ލުއިގޮތްތައް ދެއްވާފަ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، فعدة من أيام أخر، އެހެން ދުވަސްތަކަކުން އެ ދުވަސްތައް ފުރިހަމަ ކުރާނީއޭ. އެހެންމަ މި ރޯދަޔަށް މި ތިބޭ ތިބުން ނުކައި ނުބޮއެ އަޅުގަނޑުމެން މިސާލަކަށް މި ފަޖުރު ޞާދިޤުގެ އަލިކަން ފާޅުވީން ސުރެން ފެށިގެން އިރުއޮއްސުމަށް ދާންދެން މި ތިބޭ ތިބުމުގެ ސަބަބުން ފުރިހަމަ ޞިއްޙަތު ސަލާމަތުން ހުރި މީހަކަށް އެއްވެސް ގެއްލުމެއް މީގަ ނުލިބޭނެ. އަނެއްކާ، ފަހަރެއްގަ މީހަކަށް އޭގެ ތަކުލީފު ލިބިދާނެތީ އެކަން ފޫބެއްދުމަށްޓަކާ ސުންނަތް މި ކުރަނީ ގަދަ ސުންނަތެއް ގޮތުގަ ހާރު ކެއުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، "تسحروا فإن في السحور بركة." ތިޔަބައިމީހުން މި ހާރު ކާށޭ، ހާރު ކެއުމަކީ އޭގެ ބަރަކާތްވާ ކަމެކޭ. އެހެންމަ ރަނގަޅަށް އަދި ސުންނަތްކަން ގަދައީ އިތުރުވެގެން ވަނީ ހާރު ކެއުން ލަސްކުރުން. އެހެންމަ ހާރު ކެއުން ލަސްކޮށްފަ، ފަތިހުގެ ކުރީގެ ވަގުތެއްގަ ހާރު ކައިގެން ރަނގަޅަށް ކައިގެން ހުންނަ މީހަކަށް އިރުއޮއްސެންދެން ނުކާ ހުރުން އެއީ އަނެއްހެން ބަލާއިރުގަ މި ޠަބީޢީ ގޮތުން ބަލާއިރު އެމީހަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް އޭގެން ދިމާވާނެ ކަމެއް ނޫން. އެހެންމަ މިސާލަކަށް އަރުތެރެއަށް ފެން ނުދާތީ ނުވަތަ ކާއެއްޗެއް ނުދާތީ އެމީހާ ތަކުލީފެއް ނުލިބޭނެ. ކުޑަކުޑަ ވަގުތުކޮޅަކަށްޓަކާ އެމީހާ އެ ހުރަންނަ ހުރުމުގެ ފައިދާ ވަރަށް ބޮޑުކޮށް މީހާގެ މުޅި ހަޔާތަށް ފެނިގެންދާނެ. އަޅުގަނޑުމެން މި އިޝާރާތް ކުރަނީ ކުށްފާފަތަކުން ދުރުވުމާ، ޝަހުވާނީ އެދުންތަކުން މީހާ ކޮންޓްރޯލް ކޮށްގެން އުޅެން ދަސްވުމާ، އެ ހުރިހާ އެތައް ބައިވަރު ފައިދާތަކެއް މީގެ ފަހަތުގަ އެބަހުރި. އެހެންވީމަ، ހަގީގަތުގަ އެއްގޮތަކަށްވެސް މީހެއްގެ ސިކުނޑިއަށް އިސްލާމެއްގެ ބުއްދިއަށް ވިސްނިގެން ނުވާނެ، ނުވަތަ ސިކުނޑިއަށް އައިސްގެން ނުވާނެ، މި ރޯދައަށް ހުރުމުގެ ސަބަބުން ހާދަ ބޮޑެތި ގެއްލުންތަކެއް ހަށިގަނޑަށް ލިބިދާނެ، ނުވާނެ އެހެންނެއް. އެއްގޮތަކަށް ﷲ ފަރުޟު ކުރެއްވި ކަމެއްގަ އޭގަ ނުހުންނާނެ އެއްވެސް ކަހަލަ ގެއްލުމެއް އަޅުގަނޑުމެންނަކަށް. އަނެއްކާ މީގެ އެބައޮތޭ އިނގޭތޯ އަޅުގަނޑު މީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ. މީގެ ދުނިޔޭގަ އެބަ ތިއްބޭ އެތައް ބައިވަރު ބައެއް ކެއުން ބުއިމާ ކާނާ ރީތި ސާފު ބޯފެން ނުލިބޭ އެތައް ބައިވަރު އެކަމަށް މަޙްރޫމް ވެފަ ތިބި އެތައް ބައިވަރު ބައެއްވެސް އެބަ ތިބި. އެ އެންމެންގެ އިޙްސާސާ އެބައިމީހުން އެ ތަޙައްމަލް ކުރަމުންދާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ތަޙައްމަލް ކުރުމަށް ލިބޭ ފުރުޞަތަކަށް ވެގެން ދޭ އެބަ. އަދި ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ ވަރަށް ބޮޑު ނިޢުމަތެއް މީ އަޅުގަނޑުމެން ބަނޑުހައިވާ ކޮންމެ ފަހަރަކު ކާންބޯން ލިބުމުގެ މި ނިޢުމަތް. އެހެންވީމަ އެ ނިޢުމަތަށް ޝުކުރު އަދާ ކުރުމަށްޓަކާ ހަގީގަތުގަ އެ ނިޢުމަތަކީ ކިހާވަރެއްގެ ނިޢުމަތެއްކަން އިޙްސާސް ކުރުމުގެ ފުރުޞަތެއް ރޯދައިގަ ލިބިގެން އެބަދޭ. އެހެންވީމަ ރޯދަޔަކީ ހަމައެކަނި ނުކައި ނުބޮއެ ތިބުމެއް ނޫން. އެ ރޯދައިގެ ފަހަތުގަ ވަރަށް ބައިވަރު ފައިދާތަކާ އޭގެ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންގެ ކިބައިން އެދިވޮޑިގަންނަވާ ބައިވަރު ކަންތައްތަކެއް އެބަ ހުރި. ހަގީގަތުގައި ހުރިހާ ކަމެއްގެ ފައިދާއަކީ ހަމަ އަޅުގަނޑުމެން އިންސާނުންނަށްޓަކާ ވާ ފައިދާތަކެއް.